హలో ఫ్రెండ్స్, వెల్కమ్ టు సిరీస్ యమ్మీ టౌన్. నేను మీ శిరీషాని. ఈరోజు అల్లం రసం ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. ఈ సీజన్లో దాదాపుగా ప్రతి ఒక్కరూ జలుబు దగ్గుతో ఇబ్బంది పడుతుంటారు. అలాంటి వారికి కాస్త ఘాటుగా ఏదైనా చారు ఉంటే వేడివేడి అన్నంలో వేసుకొని తింటుంటే హాయిగా అనిపిస్తుంది. మరి ఇంకెందుకు ఆలస్యం, అల్లం చారును ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూసేద్దాం. ముందుగా గిన్నెలోకి పెద్ద నిమ్మకాయ సైజంత చింతపండును తీసుకొని కొన్ని నీళ్లు వేసుకొని 15-20 నిమిషాలు నానిన తర్వాత చింతపండు రసం తీసుకొని పక్కన పెట్టుకోవాలి. తర్వాత మిక్సీ జార్లోకి సుమారుగా 20 గ్రాముల అల్లంని చిన్న ముక్కలుగా కట్ చేసి వేసుకోండి. అల్లం పైన పొట్టు తీసేసినా తీయకపోయినా పర్లేదు, మీ ఇష్టం. అలాగే 10 వెల్లుల్లి రెబ్బలు, హాఫ్ టేబుల్ స్పూన్ మిరియాలు, 1.5 టేబుల్ స్పూన్ల జీలకర్ర, 2 టేబుల్ స్పూన్ల ధనియాలు, చిటికెడు మెంతులు. ఎక్కువ వేయకండి, చేదొచ్చేస్తుంది. చిటికెడు చాలు. ఇంకా 2 ఎండుమిర్చి వేసుకొని గ్రైండ్ చేసి పక్కన పెట్టుకోవాలి. చూడండి, ఇలా గ్రైండ్ చేసుకుని పక్కన పెట్టేసుకోండి. తర్వాత స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకుని 3 టేబుల్ స్పూన్ల వరకు ఆయిల్ వేసుకోండి. ఆయిల్ వేడయ్యాక 2 టేబుల్ స్పూన్ల తాలింపు గింజలు, 2 ఎండుమిర్చి తుంచి వేసుకొని నిమిషం పాటు ఫ్రై చేసుకోండి. తాలింపు గింజలు వేగాక ఒక పెద్ద సైజు ఉల్లిపాయని నిలువుగా కట్ చేసి వేసుకోండి. అలాగే గుప్పెడు కరివేపాకు కూడా వేసుకుని ఉల్లిపాయలు కొంచెం కలర్ మారే వరకు ఫ్రై చేసుకోవాలి. ఉల్లిపాయ వేగిన తర్వాత ఒక మీడియం సైజ్ టొమాటోను సన్నగా కట్ చేసి వేసుకోవాలి. టొమాటో కూడా సాఫ్ట్ గా కుక్ అయ్యే వరకు కలుపుకుంటూ ఉండండి. చూడండి, టొమాటో కూడా మగ్గిన తర్వాత మిక్సీ చేసి పెట్టుకున్న అల్లం పేస్ట్ ని వేసుకోవాలి. ఇప్పుడు ఈ పేస్ట్ ని పచ్చివాసన పోయే వరకు ఒక 5 నిమిషాల పాటు బాగా వేగనివ్వండి. తర్వాత హాఫ్ టేబుల్ స్పూన్ పసుపు, రుచికి సరిపడా ఉప్పు వేసుకొని ఒకసారి బాగా కలుపుకోండి. అల్లం పేస్ట్ బాగా వేగిన తర్వాత కొన్ని వాటర్ యాడ్ చేసుకొని ఒక 5 నిమిషాలు ఉడకనివ్వాలి. చూడండి, ఇలా మసిలేప్పుడు తీసి పెట్టుకున్న చింతపండు పులుసుని వేసుకోవాలి. ఇప్పుడు ఒకసారి కలిపేసి పులుపుకి తగినంత నీళ్లు వేసుకోండి. తర్వాత ఒకసారి బాగా కలుపుకొని ఉప్పు, కారం, పులుపు అన్నీ అడ్జస్ట్ అయ్యాయో లేదో చూసుకోవాలి. సరిపోకపోతే మీ రుచికి తగ్గట్టుగా అడ్జస్ట్ చేసుకొని ఒకసారి కలుపుకోండి. ఇప్పుడు మూత పెట్టేసి మంటని మీడియం ఫ్లేమ్ లో పెట్టుకుని 3 పొంగులు వచ్చే వరకు ఉంచుకోవాలి. 3 పొంగులు వస్తే సరిపోతుంది. ఎక్కువగా మరిగితే దాని అసలైన టేస్ట్ పోతుంది. చూడండి, ఇలా మసిలేప్పుడు చివరిగా సన్నగా తరిగిన కొత్తిమీర వేసుకొని ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేసేసి వేడివేడిగా సర్వ్ చేసుకోండి. అంతే, అదిరిపోయి అల్లం చారు రెడీ. వేడివేడిగా గొంతులోకి వెళ్తుంటే హాయిగా అనిపిస్తుంది. జలుబు, దగ్గు ఇలాంటి ఉన్నా చాలా వరకు రిలీఫ్ ఉంటుంది. మరి ఇంకెందుకు ఆలస్యం, మీరు కూడా ట్రై చేసి ఎలా ఉందో కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి సిరీస్ యమ్మీ టౌన్ ఛానల్ ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ ని ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.